날씨가 참 덥습니다. 삼복도인데 그래도 엊그린가 중복이 지난 걸 감안하면 많이도 참아왔네요, 더위를. 오늘도 날이 워낙 더워서 직장 안에 들어가기 전에 2,500원짜리인데 이 가성비가 아주 훌륭하거든요. 라떼 한 잔 지금 시원하게 아이스로 먹고 있습니다. 우리는 살아가면서 다른 사람들과 간혹 식구들하고도 그렇죠. 말씨름할 때가 좀 있지 않습니까? 여러분들은 혹시 말씨름을 할 경우가 생기면 어떻게 그걸 슬기롭게 이겨나가는지 모르겠어요. 제가 어제 같이 이러는 분들 가운데 감독으로 계시는 분이 있어요. 그분이 저보다 연세도 좀 높고 항상 조심스러운데 사람이 더운 날 일을 하다 보니까 또 그럴 때가 생기네요. 어제 한참 일을 하다가 자꾸 이것저것 중복해서 똑같은 시간대에 동시다발적으로 일을 시키는 것에 제가 조금 좀 말대답이라고 할까요? 조금 그랬습니다. 네, 마음이 지금도 불편해요. 저보다 나이도 많은데 사람이 그런 것 같아요. 네. 내가 생각하고 있는 것이 맞고 그분의 생각이 틀린 것은 아니었을 텐데 서로 의견의 차이가 있었을 것인데 그걸 제가 좀 잘못 생각을 했겠지요. 그렇게 생각을 합니다. 저 역시도 한참 젊은 시절에 그 직장생활 할 때 같이 수직 관계에 있던 그 직원들이 제가 무슨 일을 지시했을 때 어떤 생각을 가지고 뭐 있었겠습니까? 싫어하는 사람도 더러 있었을 거라고 생각했어요. 그게 다 머리에 스쳐갑니다. 인생 살아가는데 어디 정답이 있답니까? 사람이기 때문에 사람이라서 그랬던 것 같습니다. 그러고 보니까 우리 어렸을 때 말이죠. 엄마들이 그랬어요. 애가 투정 부리거나 그러면은 너 왜 자꾸 땡깡 부려? 그랬어요. 땡깡 부려 그랬어요. 근데 그 땡깡 부린다 소리를 우리는 스스럼 없이 해왔었는데 이야기를 그게 말이죠. 일본어더라고요. 일본어인데 그게 아주 안 좋은 단어였더라니까요. 땡깡이라는 게 말이죠. 그러니까 사람의 뇌가 일시적으로 과부하가 걸리는 건가 봐요. 간질을 해야 되나요? 그런 상태를 말하는 거였더라고요. 그거 참 글을 모르고 그렇게 말을 함부로 지금도 땡깡 부린다는 소리를 흔히 사용하는 경우가 있어요. 특히 시골 같은 데서는 아마 그런 말을 지금도 좀 잘 쓸 것 같아요. 하여튼 그래서 사람은 한치 이 혀를 조심해야 될 것 같습니다. 제가 어제 나보다 나이가 많고 한 감독 그분한테 괜히 말대답을 한 것이 지금도 마음에 걸리네요. 내가 나이도 어린데 세상 살아가면서 그러면 되겠습니까? 그냥 혼자 반성 아닌 반성을 한번 해봅니다. 그분은 또 말은 안 했지만 얼마나 마음이 속상했겠어요. 오늘 들어가면 제가 사과를 먼저 해야 될 것 같습니다. 아유, 날씨도 더운데 말이죠. 사람끼리 서로 언쟁은 없어야 되겠죠. 그래야 되지 않겠습니까?